เออ พี่น้องมาเบิ่ง แม่บ้านต้มปลา ต้มปลานิลใส่ผักติ้วล่ะพี่น้อง หอมเตะดังจมูก ชุยๆ แท้ว่า มันเป็นตาแซ่บแท้ ซิมเบิ่งกันเด้อ ป๊าด คักเนาะ ผักติ้วหลายคักเนาะ ใส่เบิดบ่เฮ้ย โอ้โห พอแล้ว พอแล้ว ใส่ ใส่บ่ ฮะ ใส่อยู่บ่ มันสิบ่เค็มบ่วะ เจ้าของวางเลย มันใส่อีกหน่อยก็แล้ว แต่มันถือ มันได้กลิ่นปลาแดก ปลาร้า เออ เอาไว้ รส เออ คนได้บ่นี่ บ่ บ่ คน เอ้ย คน นี่ ปลาสิแตก โอ้โห โอ้ย นะ ไปเอ้ย มองมันสิเฮ็ดจั่งใดซั่น เฮ็ดจั่งใดสินัวครบ ครบ ครบ ป๊าด ส้มอันผักติ้วมันคือจั่งโดนๆ ได้กินเทื่อนึงเนาะ แซ่บว่ะ โอ้โห ไอ้เขานิดเดียวนี่นะ ฮะ ตักไปอ้ายอีกติล่ะ แซ่บ ฮะ เขาก็กินบ่แซ่บ มันแหย่ อันนั้นน่ะ เออ ตักใส่ถ้วย อ้ายนอนยัง อ้ายกินต้มปลา เขาเฮ็ดแล้วว่าซั่น เอาไปเลย อ้ายไป เอา เออ อ้าย เฮาได้กิน อ้ายก็ได้กินนำนั่นแหละเนาะ เออ โอ้ บ่เป็นหยัง อ้ายเฮ็ดบ่ได้เฮ็ดหยังไว้เนาะ นอนบ่หลับดอก ฮะ เออ ของก็แล้ว อ้าย เอา ตัก ต้มปลา ต้มปลา เออ ย่านหิวแล้ว อันนั้นมาให้กินก่อนว่าซั่น นี่ นี่ ต้มปลา นี่ ต้ม เอาไป เพิ่นกินบ่นั่น เพิ่นนั่น เออ นั่นน่ะ ตักโลดนั่นน่ะ มีหยังนี่ หัวมันติ นั่นแต่ ตักไปเลย ตักเลย อ้ายกินบ่เบิดดอก ยังบ่เอานั่นมา เอาหัวเลย แล้วแต่เจ้าของเอาหัวก็ได้ อ้าย มันมีเนื้ออยู่บ่ นั่นๆๆ เนื้อก็ได้ เออ นั่นละ ชิ้นนั่นละ โอเค โอ้โห แต่เห็นอันนี้มันก็พอแฮงแล้ว เผ็ดผักติ้วนี่ หอมผักติ้วนี่พอแฮงแล้ว เอาน้ำใส่ โอ้โห โอเคครับพี่น้อง ไปถ่ายตอนกิน โอ้โห มันหอมขนาด พ่อใหญ่ถ่ายอยู่นี่ มันพอแฮงแล้วนี่ กินน่ะ สุดยอด พี่น้องเอ้ย